속 시원하게 좀 얘기해보셔. 나 속 답답해서 미치겠어. 안 그래도 방송 때문에 이게 그대로 나갈까봐. 그래서 지금 말을 안 하고 있잖아. 그러니까 내가 미치겠다고. 지금 피디님한테 삐 처리해주세요 하고. 네, 여보세요. 여보세요? 네. 네, 안녕하세요. 전벌레 TV입니다. 네, 안녕하세요. 당첨 문자 받으셨죠? 네네. 네, 쌤 바꿔드릴게요. 네, 감사합니다. 네. 안녕하세요. 네, 안녕하세요. 혹시 직장이나 이런 쪽에서 뭐 궁금하신 거 있으셔요? 네. 그죠? 네. 운기 자체에서 전화 벨소리가 띠르릉 하고 가는데 이번 할머니가 옆에서 속삭이신다. 일단 나이를 좀 해결해야 되실 일이 네. 본인이 무언가를 갖다가 해놓은 것에 대한 해결이신 거예요? 해놓은 거라면 어떤 거 말씀하시는지. 본인이 무슨 일을 해놓으신 거 이렇게 있으시면 그 일 중에서 이제 해결해 나가셔야 되시는 거 아니시냐고. 이거 조금 복잡하게 들어오거든. 네. 말씀을 좀 해보셔. 일단 내가 이거부터 보고 직장은 봐드릴게. 지금 이게 해결이 뭔가가 돼야 지금 직장하고도 연결이 갈 거거든. 예. 어떻게 말씀드려야 될지 모르겠는데, 뭐라고 해야 될까요? 좀 풀어야 될 그런 게 있는데, 어디를 말해야 되지? 그러니까 기간에 이렇게 있는 일에 대한 거를 좀 잘 해결을 해서 풀어야 될 것 같아요. 혹시 이 기관에서 뭔 일을 하시는 데 있어서 언니가 실수를 했어? 아니요. 제가 지금 일하고 있는 그거랑 또 다른 겁니다. 네. 예, 사적인 거예요. 사적인 거예요? 네네. 근데 네. 지금 제가 볼 때는 조금 이 부분이 복잡해 보여. 그래서 네. 뭔가를 해결을 하고 풀어를 나가야 되는데 뭔가가 이게 쿡하게 엉키고 설켜가지고 어디서부터 풀어야 될지를 모를 정도로 이래 답답함이 들어오거든. 예. 혹시 이게 방송이라서 언니가 말씀을 못하는 부분이 있다면 이거는 좀 PD님한테 자막 처리를 조금 해달라고 할 테니까 좀 속 시원하게 좀 얘기해 보셔. 나 속 답답해서 미치겠어. 안 그래도 방송 때문에 이게 그대로 나갈까봐. 그래서 지금 말을 안 하고 있잖아. 그러니까 내가 미치겠다고. 지금 PD님한테 삐 처리해 주세요 하고 내가 말씀드려 볼 테니까 네네. 이 순간만큼은 조금 본인이 원하는 대답을 듣고자 한다면은 있는 그대로를 얘기를 해 주셔야 내가 분명히 끌고 나가. 이거 해결할 수 있거든. 있는데 지금 언니가 지금 말을 안 해, 나한테. 네네. 지금부터 얘기해 보셔. 나 일단 언니 얼굴 몰라. 얘기를 해. 네. 제가 개인적이라고 하는 거는 일단은 본인이 궁금해하는 직장이라든지 이런 거는 변동수가 들어요. 네, 본인이 암만 해도 옮길 것 같아. 그러면 선생님 제가 이동수가 있다고 네. 하시는 분들도 있고 그러는데 전 솔직히 아무리 봐도 가능성이 있어서 있다고 하시면은 그러니까 있는데 이제 제가 그게 있으니까 여쭤보면은 그런데 지금 제가 상황 때문에 답답하다 보니 저한테는 아무리 봐도 이동수가 안 보이고 움직일 수 있는 조건도 안 되는데 그냥 제가 너무 지금 어떻게든 벗어나고 싶으니까 여쭤보는 거였어요. 그러면 있다고 하시면 제가 그러니까 그 기회가 오는 건가요? 자, 언니야가 조금 이해하기 쉽게 풀어서 얘기를 한다면 이동수라는 거는 있잖아요. 네. 내가 집에서 집으로 이동하는 것도 이동수고요. 네. 그리고 직장에 다른 직장으로 옮기는 것도 이동수라고도 얘기를 해요. 그리고 한 방 안에서 가구가 이 방에서 저쪽 방으로 옮겨도 이동수야. 그리고 한 회사에서 부서직이 있잖아요. 내가 만약 이 부서에 있으면 다른 부서로 이쪽으로 옮겨도 그것 또한 이동수라. 언니하고 조금 넓게 생각하셔. 네.
이게 언니가 지금 심적으로 많이 그거 하다 보니까 극하게 달아가지고 이동수라는 게 내가 꼭 결론을 하고 내가 이 집에서 이사를 가고 누가 나가고 이렇게 해서 이동수가 생기는 걸까? 언니는 뭐 이렇게 생각하는 것 같아. 네. 그러니까 일단은 제일 첫 번째는 마음 안정이 제일 필요한 것 같아요. 언니하고 조금 마음으로 진정을 하고 안정을 조금 해봐요. 그리고 지금 제가 볼 때는 가 보이고 이동수가 보이기는 하지만은 좀 할머니가 이렇게 해주시는 거 좀 지니고 있으면 그게 또 효과 보시는 분들은 조금 가정적으로도 이렇게 를 막아도 주시고 또 내가 뭐 이게 힘들면 마음 안정을 하게 해줄 수 있는 방법이 있거든요. 그거는 개인적으로 제가 선물할 테니까 뭐 피디님한테 얘기하셔서 주소하고 이렇게 남겨주시면 조금 도와는 드릴게. 감사합니다. 또 다른 거 뭐 궁금하셔? 다른 거 궁금한 거는 일단 제가 제일 사실 궁금한 건 아까 그거긴 한데 그건 말을 못해서 제가 못 여쭤봤던 거고 제 상황에서 또 깝깝하다 보니까 이동수를 아까 여쭤봤던 건데 또 제가 받아야 될 돈이 있어요. 근데 그 돈이 받아질지 왜냐면 제가 그걸 지금 못 받아. 아까 다 뭐라 그랬어요? 올해 운에서는 흩어지고 깨어진다 그랬죠? 네. 그러니까 그것도 조금 마음으로 조금 일단 첫째고 둘째고 언니는 마음 안정이 제일 중요한 것 같아. 마음 안정 좀 시키시고 금전적으로 이제 돈이라든지 이런 거는 조금 차차 받을 수는 있어. 영 못 받지는 안 하거든. 근데 이게 조금 그것 또한 방법도 가르쳐 줄 테니까 일단은 오늘은 여기까지. 상담까지. 그리고 차후에 거는 제가 이제 피디님 통해서 좀 일러드리고 방침을 가르쳐 드릴 테니까 한번 해봐요. 네. 네. 고맙습니다. 네, 감사합니다. 네.